Q. 싱가포르 데이 원 안녕 여기는 싱가포르 싱가포르 데이 원 입니다 네 생각보다 너무 덥고 습하기 때문에 오늘은 머리를 묶게 될 예정인데요 일단 사운드 체크를 머리를 풀어보고 너무 더우면 바로 묶는 걸로 일단은 밥을 먹겠습니다 밥이 반반이야 요즘엔 밥도 반반 밥 먹고 열심히 네 킹랑스러운 제니씨 지나갑니다 뭔 말이에요? 킹랑스러운? 사랑스러운 배 정도가 킹까지란거지 과연 오늘은 얼마나 더울지 기대가 되는 부분이요 그 머리를 묶이 빈 감정 같은 네 스토리 이제 그저게 듣는 소리 정신을 잘리고 보니 네 모든게 오들거려 널 버려줄게 Recycle 네 옆에 그녀는 바보 오늘 난 빠르게 I don't want you, no more 와우! 시카폴! 오랜만에 시카폴 왔는데요 저번에는 서울에서 했던 것 같은데 오늘은 더 큰 공연장에서 하니까 이렇게 CD를 있더라고요 너무 작습니다 그래서 원래 오늘 머리에 풀려고 했었는데 묶어야 될 것 같아요 이따봐요 자, 저희는 이제 싱가폴 음식을 먹어보도록 하겠습니다 아까 밥 먹었는데 또 먹어보도록 하겠습니다 네, 이거는 화이트 페퍼 크랩이라고 합니다 이거 봐봐, 언니 이게 다 다 개살이에요 이건 사진 찍어야겠다 아, 맛있다 맛있겠다 맛있겠다 집게 하나 먹고 배가 불러 너무 커서 집게 하나 먹고 배불러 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 이빨, 언니 안 볼래 안 볼래 다시는 꽃게를 못 먹게 되고 싶잖아요 진짜 못 먹게 될 수 있으면 진짜 보지마 빨리 휴지로 감싸줘 덮어놔야 될 것 같아 꽃게 먹어볼래? 아니, 나 그거 먹고 싶어 과자 냄새부터 후라이 기운이 쏟아가고 있어 지금 진짜 제발 설탕 많이 묻어있는 부분이길 안 열려 안 열려 안 열려 안 열려 약간 그 표정 있어 안 열려 찾아볼까? 이 화면을 통해서 보여줄 자, 제가 안 보여 영상을 풀어드리도록 하겠습니다 자세히 들어보면 지금 안 보인다고 되게 짜증을 내고 있어요 안 보여 이렇게 과일 있나? 망고? 망고! 자, 저희가 이제 싱크폴 망고를 먹어보겠습니다 어머 어머 약간 여기 우리 지금 새끼 되게 잘 맞아 스카이 블루 진짜 맛있어 근데 엄청 색깔만 해도 맞는 수준이에요 이거 봐 완벽해 원도 습도 어때? 당도 묶는 것 같아? 어 그냥 웃고 있는 거 맞잖아 뒤에 웃고 있는 건데 그거 해야 되는데 MDTI 그거 뭐 하는 거야 언니 내가 컨텐츠로 할까 고민 중인데 어떻게 하면 되는 거야? 질문이 있어? 내가 ISTP고 네가 ENFP잖아 응 같은 질문을 주는 거지 아 친구가 뭐 속상하다 해서 머리를 잘랐다 했을 때 뭐 왜 난 왜 무슨 일이야 이랬을까 왜 무슨 일인데 난 이랬겠지 야 아무리 속상해도 네 얼굴형에도 한 말은 아니었다 야 야 붙임머리 내가 원장님한테 얘기해줄게 그게 나의 스위트한 마음인 거지 나는 내가 원장님 빨리 내가 빨리 연결해 걱정하지 마 언니 언니 같아 그 패턴일 것 같아 진짜 그럴 것 같아 또 그런 질문들 지금 다 해버리면 안 되는데 그치? 일단 스포 스포 바이브 괜찮았어 그치? 오늘 공연도 화이팅 해보겠습니다 머리 어떻게 하 진짜 막 틀어 쌓아 올려야 되나 똥머리라고 고민 중이야 자 머리하러 간다 예 갑시다 하이플레이비 유니아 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 저 오늘 앞머리에 없앴스 오늘은 나리사 마 노 뱀 VES LED 유니아 채권 다음 영상에서 만나요! 오늘은 더위를 이겨내고 머리를풀어 볼 예정입니다. 오늘 제가 머리 푼 걸 얼마나 후회할지 지켜봐주세요. 데이트 사측 사러 갑니다. 진짜네? 뭐야? 다 베이지를 입었어. 진짜네. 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 나도 근데 저거 입을 뻔했어요. 언니 그 세트. 아 진짜? 제이저 세트 입고 올 뻔했어요. 그랬으면 좀 딱인데. 진짜 좋아요. 되게 좋아해요. 근데 한 번 더NoVCasDot. Tell me when you are ready call. I'm ready for love I'm ready for love I'm ready for love 아 예 예 예 예 예 예 예 예 I'm ready for love I'm ready for love Rainy or not here are coming I'm running like a snail I never I never know If you want it what it flow Wasn't what it was supposed to be What if the snow roll me over me 대기실은 너무 춥고 무대는 너무 덥다 아 예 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 라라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 라 다음 영상에서 만나요.